హలో ఫ్రెండ్స్, వెల్కమ్ టు లీసాస్ టేస్టీ కిచెన్. ఈరోజు జీరా రైస్ మరియు దాల్ ఫ్రై ఎలా తయారు చేయాలో చూద్దాము. ఈ జీరా రైస్ని దాల్ ఫ్రైతో తీసుకుంటే చాలా టేస్టీగా ఉంటుంది. ఈ కాంబినేషన్ చాలా సూపర్గా ఉంటుంది. తప్పకుండా ట్రై చేయండి. ముందుగా కుక్కర్లో 1 కప్పు పెసరపప్పు, 1 కప్పు కందిపప్పు రెండు వేసుకొని బాగా ఉడికించుకోవాలి. తగినన్ని నీళ్లు పోసుకొని ఇలా బాగా కలుపుకొని పెట్టుకోవాలి. ఇప్పుడు ప్యాన్లో 2-3 స్పూన్ల ఆయిల్ వేసుకొని ఇందులో ఆవాలు, జీలకర్ర, ఉల్లిపాయలు, పచ్చిమిర్చి, కరివేపాకు ఇవన్నీ వేసుకొని బాగా వేగనివ్వాలి. ఇవన్నీ బాగా వేగిన తర్వాత ఇందులో పసుపు, కారప్పొడి, ధనియాల పొడి మరియు గరం మసాలా ఇవన్నీ కూడా వేసుకొని బాగా వేగనిచ్చుకోవాలి. ఇలా బాగా వేగిన తర్వాత 2 కట్ చేసుకున్న టమోటాలను వేసుకొని కొద్దిగా సాల్ట్ కూడా వేసుకొని బాగా మగ్గించుకోవాలి. ఇలా టమోటాలన్నీ బాగా మగ్గిపోయిన తర్వాత ఇందులో పప్పును వేసుకోవాలి. ఇలా ఈ పప్పుని వేసుకొని బాగా కలుపుకొని ఒక ఉడుకు వచ్చేంత వరకు ఉడికించుకోవాలి. దాల్ ఫ్రై రెడీ అయిపోయింది. ఇప్పుడు మనము జీరా రైస్ ఎలా తయారు చేయాలో చూద్దాము. ముందుగా కుక్కర్లో 2 స్పూన్ల ఆయిల్, 1 స్పూన్ ఘీ వేసుకొని ఇందులో ఉల్లిపాయలు, మీకు ఇష్టమైతే ఉల్లిపాయలు వేసుకోండి, లేకపోతే అవసరం లేదు. బిర్యానీ ఆకు, చిన్నగా తరిగి పెట్టుకున్న అల్లం, కొద్దిగా ఇలాచీ పొడి, తర్వాత 2 స్పూన్ల జీలకర్ర వేసుకొని బాగా వేగనిచ్చుకోవాలి. ఇవన్నీ ఇలా బాగా వేగిన తర్వాత ఇందులో 1 గ్లాసు బియ్యానికి 2 గ్లాసుల నీళ్ళ చొప్పున వేసుకోవాలి. ఇక్కడ నేను 1 గ్లాసు బియ్యం తీసుకున్నాను, అందుకని 2 గ్లాసుల నీళ్ళు వేసుకున్నాను. ఇందులో రుచికి సరిపడినంత ఉప్పు వేసుకొని గంట సేపు లేదా అరగంట సేపు నానబెట్టుకున్న బాస్మతి బియ్యాన్ని వేసుకొని 3-4 విజిల్లు వచ్చేంత వరకు ఉడికించుకోవాలి. చూసారా, జీరా రైస్ రెడీ అయిపోయింది. జీరా రైస్ రెడీ అయిపోయింది. ఈ జీరా రైస్ విత్ దాల్ ఫ్రై తప్పకుండా మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి మరియు సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.